여러분 안녕하세요. 식감 좋은 영어 학습 아상영어입니다. 오늘은 37번을 보도록 하겠습니다. legal list of는요. 뭐뭐와 상관없이 관계없이예요. 사람들이죠. 농경 이후에 존재한 사람들이 더 행복했든지 더 건강했든지 혹은 둘 다 아니었던지와 관계없이 It is undeniable that은 통으로 외우세요. 부인할 수 없다. 부인할 수 없다. 이때 진주어 가져왔는데 그냥 부인할 수 없다. 존재했었다. many of them에서 이 many의 비교급이 more이에요. 더 많은 사람들이 존재했다라는 것은 부인할 수 없다. 됐죠? 농경은 both A and B는 A와 B 둘 다예요. 부양을 했고요. 요구를 했습니다. 더 많은 사람을. 다시 한번요. 농업은 더 많은 사람을 부양했고 더 많은 사람을 필요로 했습니다. 근데 그 사람이 어떤 사람들이냐? 그렇죠. 재배할 더 많은 사람들. 무엇을요? 농작물을요. 근데 그 농작물이 무엇인가? 그 사람들을 지탱시켜준 농작물이겠죠. 그럼 다시 한번 정리할게요. 농경은 더 많은 사람을 부양해 주었고요. 더 많은 사람을 필요로 했습니다. 그들을 지탱시켜 줄 농작물을 재배할 더 많은 사람을 필요로 했다는 것이죠. 그 다음에 물론 of course 물론 추정치는 estimate는 추정치는 vari가 다양하다 이런 뜻이에요. 물론 추정치는 다양합니다. 하지만 증거는 가리킵니다 또는 보여줍니다. 증가를 인간의 인구잖아요. 그러니까 인구에서의 증가를 보여주고 있습니다. 그냥 인구 증가를 보여줍니다. 이렇게 정리하면 되고요. from A to B니까 밀리언은 100만이잖아요. 그래서 1에서 500만 명의 사람들 전 세계적으로 그러면 전 세계적으로 100에서 500만 명의 사람으로부터 어디에 이르기까지 few는 몇몇의니까요. 몇백 그다음 밀리언이죠. 밀리언이 100만이고 100만인데 100은 공이 2개잖아요. 100만에다 공을 2개 곱해보세요. 100만, 그 다음에 1000만, 억. 이렇죠? a few hundred million은 수억 명. 이렇게 정리하면 되시겠죠. 됐죠? 다시 한번. 물론 추정치는 다양합니다만 증거는 보여줍니다. 인구의 증가를 보여주고 있습니다. 어느 정도의 인구의 증가냐? 100만에서 500만 명의 사람들, 전 세계적으로 100만에서 500만 명의 사람에서 수억 명에 이르기까지. 일단 once는 일단 뭐뭐 한 후에 이렇게 하셔야 되겠어요. 농업이 정착되어진 이후에. 됐죠? 그리고 더 큰 인구, 이거를 더 많은 인구는 단지 의미하지 않습니다. 증가시키는 것을, 즉 여기서는 확장하는 것을, 누구를요? 모든 것의 크기, 즉 모든 것의 규모를 확장하는 것을 의미하지는 doesn't 않습니다. 이거죠. 다시 한번요. 더 큰 인구죠. 그래서 더 많은 인구는 단지 의미하지 않습니다. 모든 것의 규모를 증가시키는 것, 확장하는 것을 의미하지 않습니다. 뭐뭐와 같이 더 큰 박스의 시리얼을 구매하는 것과 같이 누구를 위해? 더 큰 가족을 위해, 더 규모가 큰 가족을 위해서 더 큰 상자의 시리얼을 구매하는 것과 같이 모든 것의 규모를 증가시키는 것을 의미하지 않습니다. 누가요? 더 많은 인구가요. 이건 더 많은 인구는 가져옵니다. 이 단어 정리하셔야 돼요. qualitative changes니까 질적인 변화. 방식에서 사람들이 사는 그 방식에 있어 질적인 변화를 가져옵니다. 예를 들자면 더 많은 사람은 더 많은 종류의 질병을 의미합니다. 특히 언제? 그렇죠. 그 사람들이
앉아 있을 때가 아니라 여기서는 정착해 있을 때. 됐죠? 예를 들어서 더 많은 사람은 더 많은 질병을 의미합니다. 특히 그 사람들이 정착해 있을 때. 그러한 사람의 집단은 또한 저장할 수 있습니다. 식품을, 음식을 더 오랜 기간 동안. 앞문장 전체는 이러한 사실은 창조해냅니다. 만들어냅니다. 사회를. 어떤 사회? haves and have not으니까 가진 자와 가지지 못한 사람을 가지고 있는 사회죠. 그래서 가지고 있는 자와 가지지 못한 자로 이루어진 사회. 마지막 정리 한번 할게요. 이러한 사람의 집단은 또한 오랜 기간 동안 식품을 저장할 수 있습니다. 이러한 사실은 가진 자와 가지지 못한 자를 가지고 있는 사회를 만들어냅니다. 여기까지 정리되시죠? 여러분들 공부한다고 고생 많으셨고요. 복습 많이 하셔서 좋은 성적 받으시길 바라겠습니다. 감사합니다.